มาพบพ้อกันเช่นเคยเด้อค่ะเด้อ มื้อนี้ก็เป็นวันที่ 6 แล้วค่ะ ของการแล่นออกกำลังกายนะคะ มื้อนี้บ่มีผู้ใดมารบกวนค่ะ ลูกๆ ก็บ่ค่อยได้มาเฟียมาวนปานใดดอก คันบ่แม่นบักหล้าข้อยนั่น น้องโกโก้นั่น บักหล้านี่ติดแม่คักคัก มื้อนี้ก็อากาศดี ลมหนาวลมแฮงคัก ก็เป็นมื้อที่ 2 แล้วที่อากาศบ้านเฮานี่เริ่มจะเข้าหน้าหนาว ก็จักว่าสิเข้าหน้าหนาวอีหลีบ่ หรือเป็นแค่ช่วงอากาศแปรปรวนซื่อๆ เทิงเฮ็ดเทิงลมพี่น้องเอ้ย ข้อยว่าแม่นข้อยสิปลิวญ้อนว่าหยัง ข้อยกำลังสิจ่อย แล่นไปแน่ ลมก็พัดวีวี คือข้อยสิปลิวไปเทิงหลังคาพู้นบุนี่ ลูกๆ มันก็มาแล่นนำผู้ละรอบสองรอบ แล้วมันก็พากันไปหาเล่นพู้นน่ะ มันบ่มาแล่นนำแม่ ญ้อนว่าอิหยังว่าติ มันก็สิเมื่อยของมันล่ะเนาะ ซุมื้อนี้ออมมีการพัฒนาแล้วเด้ค่ะ ตั้งแต่มื้อแรก สองมื้อแรกนะคะ ก็เฮ็ดมื้อละ 20 นาทีแม่นบ่ บัดทีนี้วันที่ 3 เป็นต้นมาก็มาเพิ่มเป็น 30 นาที 1 ถึงวันที่ 4 นี่ แล่นมื้อละ 10 รอบนะคะ มันก็เป็นระยะทางก็ประมาณ 500 เมตร บัดทีนี้เริ่มมาเพิ่มรอบในวันที่ 5 ที่ 6 นี่ ก็คือเพิ่มมื้อละ 12 รอบ ก็สิเป็น 600 เมตร เฮาก็ค่อยๆ ขยับขึ้นไปนะคะ เพราะว่าคันเฮ็ดเทื่อเดียว บางทีร่างกายเฮารับบ่ไหว มันก็สิเป็นแนวอื่นไปซะก่อน บัดนี้เฮาก็เอาแค่ว่าเฮาไหวก็พอเนาะค่ะเนาะ ว่าแต่เฮาเฮ็ดเป็นประจำสม่ำเสมอ มันก็สิดีหมดล่ะค่ะ หมู่เจ้าเชื่อบ่ว่าเป็นหยังว่าติ ช่วงตั้งแต่ข้อยบ่ทันได้ทำชาเลนจ์นี่ พี่น้องเพื่อนฝูงข้อยก็บ่ค่อยได้มาหาปานใดเด้ค่ะ แต่ว่าตั้งแต่ข้อยเฮ็ดมานี่ เอ้า เป็นจั่งใดบุ เพิ่นก็พากันฮักกันหอมข้อยหลาย ผู้นั้นก็แวะเวียนมา ผู้นี้ก็แวะเวียนมา มาก็บ่ได้มาซื่อๆ บัดทีนี้ ชวนข้อยกินแต่หมูกระทะ หมูกระทะมื้อใดก็ได้ ข้อยก็จักสิเฮ็ดจั่งใด จักมันสิได้จ่อย คือมันสิไปหน้า หมู่เจ้าเอ้ย บอกข้อยแหน่เป็นหยัง